สวัสดีจ้าพี่น้องป้องปาย มาพ้อกับต้อยกุมภาแชนแนล 14 อีกแล้วเนาะจ้ะเนาะ ฮัลโหล ไมเฟรนด์ มาเด้อ มา eat together อีกคำหนึ่งก็บอกหยังนะ enjoy with me บ่ จักบอกถืกบ่ ผู้ทักเด้อพี่น้อง มาจ้ะพี่น้อง อาต้อยมากินข้าวกับปลาซาบะเบิ่ง ตาแซ่บตาแซ่บพี่น้อง อาต้อยซื้อแบบรมควันมาเนาะ แล้วมาอุ่นเอา อุ่นไว้จนเย็นเบิดแล้วล่ะพี่น้อง แล้วก็มีข้าว มีผัก มีพริก อาต้อยมีบักเขือยาวนำพี่น้อง เบิ่ง อาต้อยหั่นไว้ล่ะ มาจ้ะมา บ่เว้าหลายยายห่างพี่น้อง อาต้อยมีน้ำมาล้างมือนำ แต่ล้างมาจากในครัวล่ะพี่น้อง มา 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 อันดับแรก ฉีกปลาพี่น้อง ปลาอันมันๆ ตัวตรงท้องมัน นัวขนาด แซ่บแซ่บ ใส่เบิ่งเนื้อมัน เนื้อแน่นๆ พี่น้อง เนื้อแน่นอีหลี แซ่บ อันนี้ก็ข้าวเย็นตั้งแต่เมื่อวานพี่น้อง อาต้อยหุงไว้ อาต้อยกินมื้อเด้อพี่น้อง คันหัว กินข้าวบ่ได้คันหัวปานนั้น อาต้อยซื้อมา ซื้อมาอัน มาเอง เฮ็ดเลียนบักเขือแหละพี่น้อง บ่ได้เฮ็ด มาจิ้มกิน เปลือกมันเหนียว ปลาแซ่บพี่น้อง หิวข้าวอะ อุ๊ย ยังติดผมบุ เป็นหยังดอก ตอนนี้เป็นหยังติดผมปะ จับปลาแล้วก็มาจับผมเจ้าของ ตัว เพื่อตัวต่อไป อันนี้ก็พริกป่นราดน้ำปลาซื่อๆ พี่น้องเบิ่ง โอ้ย เจอผม หวานหวาน ตาสอดเป็นมะม่วง ไปเพ่งอันนี้หลายตอบคอมเมนต์แฟนคลับไปไล่ตอบเนาะพี่น้อง ขอไปหาเพื่อนนำแหละ สุดยอดพี่น้อง แซ่บ สายไหม ตอนแรกอาต้อยว่าสิอันเฮ็ดคลิปกินหยัง มาม่าของมาเลเซียนะพี่น้อง ลูกสั่งมาแล้ว สั่งมาลองก่อนสามกล่อง มันเป็นแก้วเนาะพี่น้อง แก้วละ 13 ยูโรพุ้น แพงเนาะ อร่อยแรงแต่แพงมากจังซั่นแหล้ว อยู่อันทั้งห้องลูกพุ้นน่ะ ไปเห็นอันยายนางเพิ่นกินเนาะ ยายนางอันยังกินไปไทยลัง ขนาดยายนางกินเผ็ดเก่งนะพี่น้อง ยายนางยังน้ำตาไหลเลยน่ะ อาต้อยบ่กล้ากินมื้อนี่ ย้านตัวพี่น้อง ขนาดยายนางเพิ่นกินเผ็ดหนัก ขนาดส้มตำใส่มีแต่พริกเนี่ย บ่มีปัญหา มากินมาม่าอันนี้แหละ เพิ่นเผ็ด เห็นน้ำตาไหลเลย เห็น เพิ่นบ่ได้ตัดต่อเนาะ ชัดๆ เลย อาต้อยย้านตัว บอกลูกเอาไว้อาทิตย์หน้า เขาบอกมันเผ็ดกว่าของมาเลเซีย โอ้ย เผ็ดกว่าของเกาหลี อยู่ในเซเว่นมีขายอยู่ เดี๋ยวโทรไปสั่งให้ยายปาซื้อมาให้จักหกอัน อยู่บ้านนั้นมันสิถืกเนาะพี่น้องเนาะ ให้เพิ่นหิ้วมาจากเมืองไทยนะ หิ้วมาขายให้อาต้อยก็ได้เนาะ โอ้ย พริกป่นเผ็ด ก็อาต้อยเตรียมพริกเตรียมหยังมาไว้ว่าสิกินมาม่าเด้ตอนแรก ไปเห็นยายนางกิน อาต้อยถอยเลย บอกให้ลูกไปตั้งไว้ครัวเทิงกันนะ พี่น้อง เอาไปตั้งโชว์ไว้ แก้วละ 13 ยูโรกว่าพี่น้อง สามแก้วลูกอาต้อยสั่งมามัน 40 ยูโรก็จักเซนต์บุ สามแก้วหน่อยๆ หนึ่ง เบิ่งนะ เปลือกมันเหนียวพี่น้อง มะเขือยาวเปลือกเหนียว มาจ้ะ มา มาเด้อพี่น้องเด้อ มา จักอาต้อยเปิดกล้องบ่บุนี่ เออ เปิดเนาะ เคยตัว นั่งกินอยู่แล้ว แล้วบ่ได้เปิดกล้อง แปะอ้วนจักหายไปไส เกือบ 3 อาทิตย์แล้วเด้นี่ แปะอ้วนอยู่ไสเนาะ สงสัยป่วยมั้งแปะอ้วน แต่มื้อนี้เห็นอันตอบคอมเมนต์อาต้อยอยู่ อิหยังกลมๆ มันขึ้นตรงนี้บ่นี่ อย่ามีปัญหาเด้อพี่น้อง ถ่ายอยู่พี่น้อง อาต้อยว่าอาต้อยไปกดหยังผิด มันมีอัน โอ้ย ตาอาต้อยอันมัวๆ จังใดบุ มันมีหยังกลมๆ อยู่ข้างหน้านะ เป็นหยังดอกเนาะพี่น้องเนาะ เดี๋ยวถ่ายแล้วยังฮู้เองแหละ ถ้าบ่ดีอาต้อยก็สิบ่โพสต์แล้วเนี่ย มันเป็นจุดกลมๆ อยู่ข้างหน้า อาต้อยก็ขอบคุณครูใจเด้อที่เพิ่นอัน มาแชร์วิดีโอให้อาต้อยเนาะ ครูใจเฮ็ดคลิปแบบเนี้ย ครูใจเฮ็ดนั่นแหละเด้อจ้าเด้อ แล้วถ่ายเห็นกับข้าวให้เห็นชัดๆ เลย เฮาบ่ต้องเห็นหน้าเฮาดอก เฮ็ดกับข้าวเนาะ เพราะคลิปที่อาต้อยไปเบิ่งเห็นแต่หน้าอันครูใจน่ะนะ อันนี้ก็ฝากแหน่เด้อพี่น้อง อันครูใจหยังเนาะ ครูใจอาหารคลีนไทยแลนด์ แม่นชื่อช่องเพิ่นเนาะ เพิ่นยังถ่ายวิดีโอบ่นี่ปานใด อาต้อยก็บ่เก่งนะ ให้ถ่ายอัน เห็นอาหารชัดๆ เลย เพราะว่าอันช่องลาวน่าสนใจอยู่จ้ะ ครูใจก็รุ่นๆ ประมาณเป็นน้องอาต้อยอยู่ดอก เพิ่นเฮ็ดเกี่ยวกับอาหารคลีนน่ะนะ เดี๋ยวแต่เพิ่นเฮ็ดคลิปออกมาเนี่ย อาต่อยก็สิช่วยแชร์เด้อครูใจ อาต่อยช่วยแชร์ให้ คุยเรื่องคลิปนะพี่น้อง แบบ เพื่อนมาเบิ่งเฮา 10 ครั้ง 20 ครั้งก็ยังบ่ซ้ำก็ซอยแชร์กันครั้งหนึ่งนะ อาต่อยแชร์ของหลายคนอยู่นะ ไปเข้าอันเพจของหมู่นะ ช่องของหมู่ ของอาต่อย อาต่อยก็สิลงมีของน้องหยัง ของนายอิงบ่ ลงช่องอาต่อย แล้วก็อัน พอทั้งช่องฝรั่ง เขาบ่ฮู้เนาะ อันเกี่ยวกับอันหยังรายจ่าย ธ.ก.ส. น่ะ ถ้าเป็นเมนูกับข้าว เมนูอาหารเนี่ย อาต่อยแชร์ตัว แชร์ไปเข้าอันช่องของเพื่อน เพื่อนช่องดอกเพจของเขาอะแหละ เดี๋ยวว่าสิโทรไป โทรว่าสังเกตไปถามอาจารย์เสกอยู่ว่า อาต่อยสิเริ่มเฮ็ดแนวนี้แล้ว ตอนจะไปเอาอันคลิปของเพื่อน เพื่อนหยังแชร์มาลงในเพลย์ลิสต์อาต่อยน่ะพี่น้อง ที่ว่าเฮาใส่ไว้หลายๆ วิดีโอ เอิ้นเพลย์ลิสต์เนาะ เพราะแต่ก่อนอาต่อยเคยเฮ็ดให้ผู้ใดบุ ของเบิ่งกับคนเบิ่งหลายอยู่ อาต่อยแอบ อาต่อยแอบ แต่อาต่อยบ่ได้หยังเด้ เพื่อนก็ได้คือเก่า ได้ซับ มีละ ถ้าผ่านกดแล้วก็ได้รายได้คือเก่า คือเอามาเข้าในเพลย์ลิสต์ของอาต่อยจังซี้นะพี่น้อง ถ้าผู้ใดเข้ามาเบิ่งคืออันคลิปมีกะทิจังซี้ เข้ามาเบิ่ง ไม่เบิ่งคลิปมีกะทิอาต่อย เขาก็จะไม่เห็น เพราะว่าถ้าอาต่อยไปเอาของเพื่อนมาวางไว้ในเพลย์ลิสต์อาต่อยเนาะ เดี๋ยวเขาไปถามอันอาจารย์เสกก่อนพี่น้อง เพราะต่อยเคยเฮ็ดไปให้เพื่อนผู้หนึ่งแล้วอะนะ คนก็เบิ่งเขาดีดีล่ะ อาต่อยมาย่านผิดกฎพี่น้อง อาต่อยก็เลยมาเอาออก มีอยู่สองคลิป ของสองช่องดอกอาต่อยเอามา ลองไปถามอาจารย์เสกก่อนนะ ผิดกฎบ่นะ ถ้าบ่ผิดอาต่อยก็สิเอามาใส่เนาะ คลิปนี้ยาวแหละ เดี๋ยวอาต่อยขออนุญาตกินก่อนเนาะพี่น้อง กินต่อก่อน เพราะต่อยสิเริ่มเฮ็ดคลิปให้สั้นลงแล้วล่ะตอนนี้ สงสารเพื่อนที่มาเบิ่งเนาะ เดี๋ยวอาต่อยกินต่อพี่น้อง อาต่อยก็ต้องขอตัวกินที่ยาว พี่น้องสินั่งกับพื้นที่ยาวมื้อ ฮักกันแพงกันเด้อพี่น้อง เฮ็ดในสิ่งที่เฮาฮัก ฮักในสิ่งที่เฮาเฮ็ด เฮาสิมีความสุขทุกครั้งที่เฮาได้เฮ็ดเนาะจ้ะ คลิปนี้อาต่อยก็ต้องลาไปแค่นี้ก่อนแล้วเนาะจ้ะเนาะ หวัดดีจ้า